오빠 채 앉아. 그냥 차라리 앉아. 어? 채 이렇게 먹으면 앉아. 아니야. 이 자세가 그 의사들이 되게 좋은 자세라고 했어. 진짜로? 어떤 의사가 그랬어? 이 자세로 힘으로 안 나오는 가스들을 부드럽게 마사지를 빼주는 게 있더라고. 해줘봐도 근데 이 돼? 자세, 아이고 큰일 나지 우리가 하면은. 나도 오빠는 깔 수 있어. 깔 수 있어. 아 미쳤어. 왜? 나 오빠한테 tes트 왜 안 돼? 아 나 방송을 솔직히 보기가 싫어. 근데 진짜 싫은 표정이야. 왜? 아 근데 솔직히 얘기하면 상대적으로 너가 박탈감을 느낄 수도 있어. 상대적 박탈감? 너 왜 네가 박탈감을 느끼냐면 오빠는 방구에 냄새가 없어. 아씨, 너 말도 안 되는 소리 하고 진짜 외계인이야 뭐야? 오빠는 방구에 냄새가 없어. 아씨, 오빠 나 냄새 아냐? 나 냄새 안 나. 날 때도 안 날 때문이야. 그럼 오늘 우리 셋이 한번 틀까? 트자 그냥. 아 근데 우리 팬들이 내 방구 소리 듣는 야 거. 우리는 뭐 팬 없냐? 야 너만 팬 있냐? 야 우리도 팬 있어. 나도 팬 있어. 나도 있어. 우리 내 팬들은 팬들 내 방구 좋아해. 팬들은 너의 모든 걸 좋아하는 거지. 아니야 우리 팬들은 나 화장실도 안 가는 줄 안단 말이야 아직. 아우 재수없어. 야 정말 친하니까 할 수 있는 얘기다. 근데 너도 이제 피부 관리 해야 되는 나이인 거 알지? 맞아. 햇볕에 그렇게 자외선 많이 맞아, 찌면 안 돼. 이제 우리는. 메이크업을 해도 메이크업이 주름 사이로 들어가. 나도 그래. 맞아. 나도 그래. 은혜야. 보통 나 얘기할 때도 한숨 쉬어. 나 아무 말도 안 했는데. 하지 마. 나한테 계속 돌아가라고 옛날로. 돌아가네. 자넨 이름이 뭐지? 아 우리 은하. 이현우입니다. 같은 사람 맞죠? 아니 우리 한창 같이 밥 먹고 막 그럴 때에는 난 내 자신을 신경 쓰는 거보다 나는 은하를 더 신경 썼거든. 그래? 근데 지금은 신경이 하나도 안 쓰여. 왜? 어? 오빠 나 아직 괜찮아. 아우 야. 나도 괜찮아. 아우 야. 세다 세. 아니 오늘 캡사이신 안 갖고 온 이유가 있네. 저기가 매운맛이네. 너무 세. 둘 다. 요즘에 조금 도시에 좀 치이지 않았어? 좀 지겹지? 아 그래? 나 지금 오빠한테 지이고 있다 야. 아 근데 나는 바람소리 진짜 오랜만에 나온 거란 말이야. 그랬어? 알았어. 같이 즐겨줄게. 다 하고 싶은 거. 네가 좋은 뭐 하고 거지. 싶은데 나? 다 놀아줄게. 나 하고 싶어 다 해. 물에 발 담그고 싶어. 알았어. 그래? 아, 일단 옷 갈아입으러 일단 한번 가자. 들어가자. 아 물놀이. 귀여워. 다슬기 잡으러 가나 보다. 재밌겠다. 은하는 가만히 있지 못하는구나. 확실히 서울이랑 조금 다른 것 같아. 공기가 좋아. 아 저런 거 물 너무 진짜 좋잖아. 시원해. 나 너무 시원해. 너무 시원하다. 있잖아. 잡았네. 다슬기 있다니까. 우와. 겁나 많아. 일단 소리를 지르네. 와 진짜 많네. 그래, 돌에 붙어 있잖아 다. 없어. 와 엄청 많아. 이야. 이것도 다 여기 있었구만. 아슬기. 왜? 야 왜 그래? 가지? 개구리? 왜? 오빠 얘 뭐야? 미꾸라지. 저 좋은 거를. 저거 바로 잡아야 되는데. 아 너무 재밌어. 아니, 오빠. 재밌네. 자연이 그리웠어. 그치? 너무 좋지? 너무 재밌어. 너무 재밌어. 너무 재밌겠다. 와. 소년으로 돌아간 거 같은데. 기분 좋아? 너무 좋아. 저 오빠. 배고파. 밥 먹자. 진짜. 고기랑 다 사놔놨는데 어. 할 게 좀 많아. 진짜 MT 온 거 같아. 좋다. 너무 좋아. 그치. 나연선이 귀여워. 너무 좋다. 결혼하니까 애들이 안 놀아줘. 진짜 그런 거 있어. 내가 못 나올 거라고 생각하고 애들이 맞아. 연락을 안 해. 배려한다 생각하는데 그거 배려 아니에요. 맞아. 저희 언니도 옛날에 그랬어요. 나 그래서 오늘 올 때 너무 기분 좋았거든. 되게 오랜만에 친구 만나는 기분이었어. 자, 신난다. 이거 장작도 잘 팬다고? 와, 좋아!
해봤어요? 아 현역 출신인데. 와, 전! 아, 남자. 아 혼자 자화자찬하면서 장난해네. 그렇지! 너 뭐하냐? 죄송합니다. 정말 죄송합니다. 아 저거 좋다. 못하는 거 연애밖에 없는 거야? 수박 껍질로. 수박젓에? 어? 수박젓에? 아니, 수박젓 말고. 김치, 수박김치. 아 그래? 야, 수박김치 이거 먹기가. 저거 대박이에요, 저거. 알뜰하다 정말. 알뜰해. 수박 껍질까지 그냥. 어떠 야무지다. 아, 예. 수박이 저렇게 된 거야? 네. 수박 우와 진짜 오이지같이 됐다. 약간 생채처럼 만들까? 우와 너는 그런 걸 어떻게 알아 근데 조중아? 아, 나도 근데 보고 하는 거지. 잘한다. 봐도 못하는 사람이 더 많은데. 저게 여사친이니까 지금 저 정도 반응이지. 여자친구면 우와 이렇게 된다. 맞아. 얼마나 멋있어 보이는지 알아? 맞아요. 반인데 양 엄청 많다. 그러니까 너. 아, 전투력이 진짜 높다. 오빠 삶의 체험 현장 알았으니까 밥 좀 줘. 체험 삶의 현장이야. 체험하는 거 아니고. 알고 싶냐 그것을 이런 거잖아요. 지금. 무는 이야기 꼬리에 꼬리를. 자, 묻히자. 써봐. 매실에 겉절이 비법 한번 봅시다. 식초. 아, 저런 모습이 어떻게 안 반해. 아 이거 비주얼만 보면 그냥 오이 같다. 여기다가 고춧가루 막 색깔 넣고 뭐 하면은 설탕 그냥 이빠이 그냥. 야, 저거 어떤 맛일까? 나 해봐야 되겠네, 그러면. 저거는 수박으로 해도 호박으로 해도 다 맛있겠다. 와. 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 맛있지? 그치, 수박 맛 나지? 너무 놀라서 때렸어. 맛있어. 맛있지? 맛있어. 네. 너 왜 다 잘하니? 여기는 두드려 맞네요. 요리 잘한다. 야무져 됐어. 야무져. 끝! 맛있겠다. 고기만 되면 돼. 아 소뚜껑 제대로다. 대박이네. 아, 든든하다, 대중. 저거 좀만 오빠 더 닦아야 돼. 참기름 닦아야 돼. 그래도 어떻게 기름이 필요해. 은하는 다 아는. 그렇지. 아, 고기 오겹살 해가지고. 좋다 좋다. 야. 조심해. 와 이거지. 누군지 올라갔어?